މީ ކަކުންޏެއް. ޝިފާހުބޭ، އަހަރެމެންނަށް ކަކުންޏާ ވާހަކަ ދެއްކޭނެތަ؟ ކަކުންޏާ؟ އާ. ތީ ވަރަށް އެހެން ކަހަލަ ކަމެއް އަސްލު އިނގޭ. އެކަމަކު އާންމުކޮށް ނޯމަލް މީހުންނަކަށް ވާހަކައެއް ނުދެއްކޭ ދޯ ޖަނަވާރު އެއްޗިއްސަކާ. އާ. އެކަމަކު އިނގޭތޯ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް ކިޔާދީފާނަން ޝިފާހުބޭ. ބޭނުންތަ އަޑުއަހާލަން؟ އާ. ހިނގާ އަޑުއަހާ ކިޔާދޭން ވާހަކަ. ބިސްމިއްލާ. ހިނގާބަ ވާހަކައެއް ކިޔާދޭން އިނގޭ ތި ކަމާ ގުޅުން ހުރި. މީ ދެންމެ ޒުކާންތަ އެ ސުވާލު ކުރީ؟ ކޮން ކުއްޖެއް ކުރީ އެ ސުވާލު؟ ކައިލް ދޯ ކުރީ އެ ސުވާލު؟ އަހަރުމެންނަށް ކަކުންޏާ ވާހަކަ ދެއްކޭނެހޭ؟ ދެއްކޭނެތަ؟ ހިނގާބަ ބަލާލަން ސްޓޯރީ އިނގޭ. މީ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. މީ ނަބީ ބޭކަލެއްގެ ވާހަކަ އިނގޭ. މީ ނަބީ ބޭކަލަށް ކިޔާ ނަމަކީ ސުލައިމާން ޢަލައިހިއްސަލާމް. އަޑުއެހިންތަ؟ ސުލައިމާންގެފާނު އެ ނަންފުޅު އަޑުއެހިން ދޯ؟ އެއީ ވަރަށް ކުރީ ޒަމާނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ނަބީ ބޭކަލުންގެ ތެރެއިން އައި ނަބީ ބޭކަލެއް. އިނގޭތޯ؟ އިނގޭ؟ އެއީ ދާވޫދުގެފާނުގެ ދަރިކަލެއް. އިނގޭ؟ އެކަލޭގެފާނުގެ ވާހަކައިގެ ތެރޭގަ އައިއްސަ އޮވޭ ވަރަށް އާދަޔާ ޚިލާފު މިކަހަލަ ވާހަކަތައް. ކިންގެއްތަ އެއީ؟ ލައްބަ، އެއީ އޭރުގަ އުޅުނު ކިންގެއް. އިނގޭ؟ ރަސްގެފާނެއް. ވަރަށް ވަރުގަދަ. ދުވަހަކުވެސް އެއްވެސް ޒަމާނެއްގަ ވެރިކަމެއް ނުދޭހާ ބާރުގަދަ ކަންކަން އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އޭގެ ތެރޭގަ މި އަންނަނީ ޖަނަވާރުތަކާ، ޖިންނި ސޫފާ ސޫތްޕާ، އަދި ވައިވެސް ކިޔަމަން ކުރެއްވި އެކަލޭގެފާނަށް. ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް ނޫން. އޭނަ އިންސާނަކު ބުނެގެން ވައި ކިޔަމަން ކުރާނެ ދޯ؟ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް ދޯ؟ އެކަމަކު ސުލައިމާންގެފާނަށް މި ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީ، އެކަލޭގެފާނަކީ ނަބީ ބޭކަލަކަށް ވެފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަން ގަންނަ ވަރަށް ޞާލިޙު ރަނގަޅު ޙިކުމަތްތެރި ބޭފުޅަކަށް ވީމަ، އަދި އޭގެ އިތުރުން ނަބީ ބޭކަލެއްގެ ގޮތުގަ ފޮނުއްވީމަ. އެއީ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ގެންނަން ބޭނުންވާ ވަސީލަތެއްގެ ގޮތުގަ މިކަންކަން ދެއްވީ. އިނގޭ؟ އެކަލޭގެފާނުގެ ވާހަކައިގެ ތެރޭގަ އެބަހުރި އައިއްސަ އެއްދުވަހެއްގަ ސުލައިމާންގެފާނު އެކަލޭގެފާނުގެ އާމީ ގޮވައިގެން، ލަޝްކަރު ގޮވައިގެން ނުކުމެވަޑައިގަތީ. ދެން ކިންގެއްގެ ލަޝްކަރެއް ވެއްޖިއްޔާމު ވަރަށް ބައިވަރު މީހުން އޮންނާނެ ދޯ؟ ވަރަށް ބައިވަރު މީހުންނާ އަދި ޖިންނި ޝައިޠާނުން ވެސް ތިބި. ޖިންނި ޝައިޠާނުން ވެސް ތިބި. މި ދަތުރުގެ މަތީގަ މި ވާގޮތަކީ، އެކަލޭގެފާނު މި ދަތުރުގަ ވަޑައިގަންނަވަނިކޮށް، އިވިވަޑައިގަންނަވަނީ ކުޑަކުޑަ ހިންޏެއް ވާހަކަ ދައްކާ އަޑު. ހިންޏެއް؟ ހިންޏެއް. އެއީ ވަރަށް ތަފާތު ދޯ؟ އެކަމު ހިނިވެސް ވާހަކަ ދެއްކިއޭ. އެކަލޭގެފާނާ ހިނިވެސް ވާހަކަ ދެއްކި. މި ހާދިސާގަ މި ވާގޮތަކީ، އެކަލޭގެފާނު ލަޝްކަރާއިގެން މިހިން ފެތުރިގެން މިހިން އަންނައިރުގަ ވާނެތަކީ ހިންޏެއްވީމަ އިންސާނުންނަށް ވަރަށް އުނދަގޫވާނެ ލޮލަށްވެސް ފެންނަން ދޯ؟ އެ މަންޒަރު ފެނިގެން އެ ހިނިތަކުގެ ތެރެއިން ހިންޏެއް ބުނާ އަޑު ސުލައިމާންގެފާނަށް މި އިވިވަޑައިގަންނަވަނީ. އޭ ހުރިހާ ހިނިތަކެއް، ތިޔަބައިމީހުން ސުލައިމާންގެފާނުގެ ފައިންޕުޅު ދަށުގަ ނޫނީ އެ އާމީގެ ފައިގެ ދަށަށް ދެވިގެން އޮޅިގެން މަރުވެދާނެ ކަމުގެ ބިރު އެބައޮތޭ. އެހެންވީމަ އަވަހަށް ރައްކާތެރި ހިސާބުތަކަށް ގޮސް ގެތަކަށް ވަދެ ރައްކާތެރިކަން ހޯދާށޭ. އެ އަޑު ސުލައިމާންގެފާނަށް އިވިވަޑައިގަތުމުން އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި. އަދި އެކަމަށް އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވި، އެ ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ ދޯ؟ އެހެންވެ މީގެން ވެސް އެބަ އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވީމަ ޝުކުރުވެރި ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދޯ؟ ޝުކުރުވެރި ވެއްޖިއްޔާމުން ކިހިނެކޭ ވަނީ؟ އެއްވެސް ވަރަކަށް އެނގިފަ އެބައޮތްތަ؟ ޝުކުރުވެރިވާ ކުދިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހިނެއް ކަންތައް ކުރައްވަނީ؟ އެކުދިންނަށް އިތުރުކޮށްދެއްވާ ކަންކަން ދޯ؟ އެކުދިން ބޭނުންވާ ކަންކަން އަދި އިތުރުކޮށްދެއްވަނީ. އެއީ ލިބިފައި އިން ނިޢުމަތަކަށް ޝުކުރުވެރިވީމަ ދޯ؟ މިއީ އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ބާރުތަކުގެ ތެރެއިން ދެއްވި ކުޅަދުންވަންތަކަމުގެ މިސާލަކަށް މީ މިރިކަލްސްއޭ ކިޔާނެ ދޯ؟ މިރިކަލްސްއަކީ އާދަޔާ ޚިލާފަށް، އިންސާނީ ޠަބީޢަތާ ޚިލާފަށް ހިނގާ ކަންކަން. އޭގެ ތެރެއިން ދެންމެ ކުރީމެން ސުވާލެއް، ކްރޭބްސްއާ ވާހަކަ ދެއްކޭނެހޭ ނޫނީ މަހާ ވާހަކަ ދެއްކޭނެ ހެއްޔޭ ދޯ؟ މީ ހަމަ ހަގީގަތުގަވެސް ހިނގި ހާދިސާތައް. އިނގޭ؟ އެހެންތަ؟ އަސްލުތަ؟ ލައްބަ. އޭރު ހަމަ ދޫންޏާސް ވާހަކަ ދެއްކޭނެތަ؟ ދޫންޏަސް ވާހަކަ ދެއްކޭނެނު. އެއީ ހިންޏާ ވާހަކަ ދެއްކެންޏާމު އަދި އެހެން ވަޔާވެސް އެބަ ވާހަކަ ދައްކާ ދޯ؟ އެހެންވެއްޖެ ދޫންޏަސް ވާހަކަ ދެއްކޭނެނު. ދޫނީގެ ވާހަކައިގެ ތެރޭގަ އައިސް އިނދޭ އަދި ވަކިން ހާއްސަ ސްޓޯރީއެއް އިނގޭ. އެ ސްޓޯރީއަކީ ހުދުހުދު ކިޔާ ދޫންޏެއްގެ ވާހަކަ. އަޑުއެހިންތަ؟ ހުދުހުދު ކިޔާ ދޫންޏެއް. އެއީ ވަރަށް ރީތި ދޫންޏެއް އިނގޭ. އެ ދޫނީގެ ބޮލުގައި އިންނާނެ މިހެން ކްރައުންއެއް ގޮތަށް މިހެން އިސްތަށިކޮޅެއް އިންނާނެ. ވަރަށް ތަފާތު ދޫންޏެއް. ފަހަރެއްގަ މި ބަލާލީމަ ގޫގުލް ސާޗް ކޮށްލީމަވެސް ފެނިދާނެ އެ ދޫނި އިނގޭ. އެ ދޫނީގެ ވާހަކަޔަކީ ވެސް ވަރަށް އާދަޔާ ހިލާފު ވާހަކައެއް. މި ވާހަކައިގަ މި ވާގޮތަކީ، މި ދޫނި ހާޒިރުވާން ޖެހޭ ޖަމާއަތަކަށް އެ ދޫނި ހާޒިރު ނުވާކަން ސުލޭމާނުގެފާނަށް އެނގިވަޑައިގަންނަވާ. ދޫނިތައްވެސް އެކަލޭގެފާނުގެ ބޭނުމަށް އެކި އެކި ކަންކަމުގަ ބޭނުން ކުރައްވާ އިނގޭ. އެގޮތަށް ޖަމާވީ ހުރިހާ ދޫނިތަކުގެ ތެރެއިން ހުދުހުދު، އެއްކަލަ ހުދުހުދު ލޮލަށް ނުފެންނާތީ ސުލޭމާނުގެފާނު ކަންބޮޑުވެވަޑައިގެން ސުވާލު ކުރައްވަނީ، ހުދުހުދު ކޮބާ ހެއްޔޭ؟ ލަސްވެގެން އެ ފަހަރު އެ ޖަމާއަތަށް ހުދުހުދު މިއައީ ވަރަށް ބޮޑަށް ގަޑިޖެހިގެން. އައިމަ ހުދުހުދާ ސުވާލު މި ކުރެވެނީ، ކީއްވެގެންތޯ އެހާ ބޮޑަށް ލަސްވެގެން ތިޔައީ، ގަޑިޖެހިގެން ތިޔައީ؟ އިނގޭ؟ ބުނީމަ ހުދުހުދު މި ބުނަނީ، ހުދުހުދު މި ކިޔާދެނީ ބައެއްގެ ވާހަކަ، ގައުމެއްގެ ބައެއްގެ ވާހަކަ. ތިމަންނަ ދަތުރުކޮށްފަ ދިޔަ މަގުމަތީގަ ފެނުނޭ ބަޔަކު މީހުން. އިނގޭ؟ އެ ގައުމުގެ ވެރިޔަކަށް ހުރީ އަންހެން ކަނބަލެކޭ. އެމީހުންގެ މި ބޮޑެތި ކިއްލާތަކާ، ބޮޑެތި ގަނޑުވަރުތަކާ އެއްޗިތައް ވޭ އާދަޔާ ޚިލާފަށް. އެކަމަކު އެއަށްވުރެ ބޮޑަށް ތިމަންނަ ހައިރާންވެ އުނދަގޫވި މައްސަލަޔަކީ، އެމީހުން އަޅުކަން ކުރަމުން އައީ އިރަށެއް. އިރަށެއް އެމީހުން އަޅުކަން ކުރަމުން އައީ. އެއީ ރަނގަޅު ކަމެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާފަ ވާ އެއްވެސް އެއްޗަކަށް އަޅުކަން ކުރުން ހުއްދަވެގެނެއް ނުވޭ ދޯ އިންސާނުންނަކަށް. އެހެންވީމަ އެ މައްސަލަ އެގޮތަށް ފެނުނީމާ ހުދުހުދު އެ ވާހަކަ ގޮވައިގެން، އެ ވާހަކަ ހިފައިގެން އައިސް ސުލައިމާންގެފާނުގެ އަރިހަށް މި ކިޔާދެނީ. ކިހިނެއް ކިޔާދޭނީ؟ ދޫނި ލައްވާނީ ދޫނީގެ އަޑެއްނު ދޯ، އިންސާނުން ވާހަކަ ދައްކާ ހެނެއް. އެކަމަކު ސުލައިމާންގެފާނަށް އެނގިވަޑައިގަންނަވާ އެ ދޫނިވެސް ވާހަކަ ދެއްކީމާ އެ ލައްވާ ޓުއިޓް ޓުއިޓް އެ އަޑު ލެއްވީމަ އެ ބުނަނީ ކީކޭކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް އަދި މިރިކަލްއެއް. އެހެންވީމަ މީ ހަމަ ހަގީގަތުގަވެސް ދުނިޔޭގަ ހިނގާފަ ހުރި ކަންކަން. މީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ވާހަކަތަކުގެ ތެރެއިން ވަރަށް އާދަޔާ ޚިލާފު ވާހަކަތަކެއް. ހަމަ އެގޮތަށް މި ވާހަކައިގަ ދެން ހުދުހުދު މި ބުނަނީ އެމީހުން އަޅުކަން ކުރަމުން އައި އިރަށެއް ދޯ؟ އިރަށް އަޅުކަން ކުރަމުން އަންނާތީވެ އެކަމުގެ ކަންބޮޑުވުމެއް ތިމަންނަގެ ހުރި. އެހެމަ އެ ވާހަކަ ހިފައިގެންނޭ މިއައީ ރަސްގެފާނުގެ އަރިހަށް. އައިމާ ރަސްގެފާނު މި ކުރާ ކަމަކީ، ސުލައިމާންގެފާނު މި ކުރާ ކަމަކީ، ސިޓީއެއް ލިޔެފަ އެ ދޫނީގެ ތުނބުގަ އަޅުވާފަ ބުނަނީ، ތި ސިޓީ ހިފައިގެން ގޮސް އެ ގައުމުގެ ވެރިޔާ އެ އަންހެން ކަމަނާގެ އަތަށް ދީފަ އިސްލާމް ދީނަށް ވަންނަން ދައުވަތު ދޭށޭ. ދެން އެގޮތަށް ކަންތައް ވެގެން ދިޔައީ. އޭގެ ފަހުން އެ ކަމަނާ އަންނަން ބޭނުންވީ ސުލައިމާންގެފާނުގެ ގަނޑުވަރަށް. އަންނަން ބޭނުންވެގެން އުޅޭކަން އިނގިވަޑައި ސުލައިމާންގެފާނު އެދިލެއްވީ އެކަމަނާގެ ތަހުތު. ތަހުތަކީ ކޯއްޗެއްކަން އިނގޭތަ؟ ނޭނގެ. ތަހުތު މި ކިޔަނީ ތްރޯން. ކިންގެއް ވެއްޖިއްޔާމު ނޫނީ ކުއިންއެއް ވެއްޖިއްޔާ އިށީނދެގެން އިންނާނީ ތްރޯންއެއްގަ ދޯ؟ އެ ތްރޯން ތިމަންނަޔަށް ގެނެސްދޭނީ ކާކު ހެއްޔޭ؟ އިނގޭ؟ ސުލައިމާންގެފާނު މި ބުނަނީ ހުރިހާ ޖަނަވާރުތަކާ، ހުރިހާ އިންސީންނާ، މީހުންނާ، ޖިންނިތަކާ އެއްކޮށްގެން ތިބޭ މަޖިލީހެއްގަ މި ބުނަނީ ކާކުހޭ އެ ތްރޯން ތިމަންނަޔަށް މިތަނަށް ގެނެސްދޭނީ؟ ބުނީމަ އެތަނުން އިފްރީތަކު، އިފްރީތުން އިނގޭތަ؟ އެއީ ޖިންނި ޝައިޠާނުންގެ ތެރެއިން އެންމެ ބޮޑު، އެންމެ ވަރުގަދަ މާރިދުން. އިނގޭ؟ އެމީހުން ވެސް އޮތީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުލައިމާންގެފާނަށް ކިޔަމަންތެރި ކުރުއްވާ. އިނގޭ؟ އެހެންވީމަ އެތަނުން އެންމެ ބޮޑު އެއް އިފްރީތަކު ނޫނީ މާރިދަކު މި ބުނަނީ ތިމަންނަ އެ ތްރޯން ނުވަތަ އެ އަރުޝް ތިމަންނަ ކަލޭގެފާނު އެސްފިޔަ ޖަހާލާހާ އަވަހަށް ނޫނިއްޔާމު ތި އިންތަނުން ތެދުވުމުގެ ކުރިން ގެނެސްފާނަން. އެހެމަ އެކަހަލަ އާދަޔާ ޚިލާފު ކަންކަން ވެގެން ދިޔަ ސުލައިމާނުގެފާނުގެ ކިންގްޑަމްގަ، އެއީ ދުނިޔޭގަ އެއްވެސް އިންސާނަކަށް މިހާތަނަށް ނުދެވޭ ވަރުގެ ވަރުގަދަ ކިންގްޑަމްއެއް. އެހެންވީމަ މި ވާހަކައިން އަހަރުމެންނަށް އެބަ އިނގޭ ކޮންކަމެއް އެނގިގެން ދަނީ؟ ސުލައިމާނުގެފާނު ވާހަކަ ދެއްކިކަން ދޯ؟ އިންސާނަކު އެބަހުރިކަން ވާހަކަ ދައްކާފަ ދޯ؟ އެއީ ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް. އެހެން. މިހާރު އިނގިއްޖެ ދޯ ސުލައިމާނުގެފާނަކީ ކިހާވަރެއްގެ ބޭކަލެއްކަން ދޯ ޒުކަން؟ އެހެންވީމަ ހިނގާ ދަމާ ދޯ؟ ރޯދަ ވީއްލާ ގަޑިވެސް ކައިރިވީ. މިހާރު ގޮސްގެން އަވަހަށް ގެޔާ ދިމާއަށް ދެވޭނެ. ހިނގާ ދަމާ.